నమస్తే. నేను మీ కేఎస్ నాయుడు. కేఎస్ నేను సైతం ప్రశ్నిస్తా యూట్యూబ్ ఛానల్‌కి స్వాగతం. ఎట్టకేలకు ఆధార్ కార్డ్ లాగే అంటే పీపుల్స్ అందరికీ ఎట్లయితే ఐడెంటిటీ కోసం ఆధార్ కార్డ్ పద్ధతిని పెట్టున్నారో, అదేవిధంగా రైతుల కోసం కూడా ఇక నుంచి యూనిక్ ఐడి కార్డ్స్ పద్ధతి పెట్టేటట్టున్నారు. ఇది గానీ వచ్చిందంటే గనక చాలామంది రైతులకి మంచి జరుగుతుందని నేను అనుకుంటున్నా. కానీ దీంట్లో సాధ్యం, అసాధ్యం అనేవి కూడా కొన్ని ఉంటాయి. ఎందుకంటే ఇంతకుముందు జరుగుతున్నటువంటి ఏదైనా లోపాలు ఏదైనా ఉంటే దీంట్లో సవరించడానికి అవకాశం ఉంటుంది కాబట్టి, అలాంటి తప్పులు జరగకుండా చూడవలసినటువంటి బాధ్యత స్టేట్ గవర్నమెంట్ మీద ఉంటుంది. అదేవిధంగా సెంట్రల్ గవర్నమెంట్ మీద కూడా ఉంటుంది. ఎందుకంటే గవర్నమెంట్ నుంచి వచ్చేటువంటి సబ్సిడీలు నేరుగా ఆ రైతుల ఖాతాలో పడాలి అంటే కనుక ఖచ్చితంగా వాళ్ళు అక్కడ ఒక ట్రాన్స్పరెన్సీ అనేది ఉండాలి. సో దానికోసం ఈ యూనిక్ ఐడి పద్ధతి తీసుకొస్తున్నారని నేను అనుకుంటున్నాను. సో నిజంగా ఈ యూనిక్ ఐడి పద్ధతి విధి విధానాలు అన్నీ కూడా ప్రజలకి తెలియజేయాల్సిన బాధ్యత ఉంది. రాష్ట్రాల్లో కూడా ఇంప్లిమెంట్ చేసే అవకాశం ఉంటుంది కాబట్టి ఆల్ ది బెస్ట్ స్టేట్ గవర్నమెంట్.